อดทางแวะแล้วจ้าพี่น้องค่ะ หลานสาวมารับเลยสองคนค่ะ กิบก็เอามา ไล่เท่าใด ไล่มาโลด บ่ฮู้เขา นี่เขามาเท่าใด โอ้ย เงินหน่อยผัดเบิด บ่ฮอดเจ้าซ้ำ เบิดคัน แบตกะสิเบิดเลย น้องสาวกับหลานสาวมารับค่ะพี่น้องเอ้ย น้องพรกับน้องทิพย์ เดี๋ยวกูขี่คนเดียว เออ เดี๋ยวถามเงินทอนก่อน เฮ้ย หาทางแวะพี่น้องเอ้ย ยังอีกประมาณ 20 กิโล ลงบ้านแจนแวนแจนแวน นี่แหละ ทางลงกับทางพี่ล่ะค่ะ หนทางเป็นอะไรสู ฮะ ฝนบ่ได้ตก โอ้ย มีแกงเห็ดอยู่ในเฮือนนะ ว้าย พอดีค่ะ ลงไปกินแกงเห็ดละโงกพี่น้องเอ้ย ไปหา ไอ้ดอกไปหา เดี๋ยวเดินทางลงบ้านอีกก่อนพี่น้อง ประมาณ 20 กิโลพู้นแหละ เกือบ ถึงบ้านแล้วค่ะ ถึงบ้านแล้วค่ะ เด็กน้อยแตกสวดๆ อยู่ข้างในพู้นพี่น้องเอ้ย ฮอดก็ฮอดค่ะ ขี่น้องเยลโล่นี่แหละค่ะ ลงมา ปาด เด็กน้อยอย่ามาหลายแท้สู มาอีหยังอันนี้นะ อย่ามาใกล้ได้นี่นะ อย่ามาใกล้ได้ หนีเด้อ หนีเด้อ คันย่านเด้อ บ่ได้แม่นคนได้นี่นั่น เอาปลั๊กไฟออกมาให้แน่ แบตก็หมด โอ้ย พี่น้องเอ้ย ฮอดบ้านฮอดเฮือนถึงซานแล้วเด้อค่ะ โดยสวัสดิภาพค่ะ อีหยังอันนี้คือไอทน ไอทนอยู่ อุ้ย ซื้อยามาให้อยู่ เฒ่ายังเป็นหอบหืด หาย ฮอดเฮือนเลยเด้อ เจ้าถิ่นเจ้าฐาน คุณพ่อคุณแม่เอ๋ย ฮอดเฮือนฮอดซานโดยปลอดภัยแล้วค่ะ ขนมก็บ่ได้กินแล้ว ขนม เข้าใกล้บ่ได้ เออ เอาปลั๊กไฟออกมาพี่เร็วๆ ฮิว เข้าใกล้ก็บ่ได้ บ่ได้กินแล้ว ไอ้นนท์บ่ได้กินดอกขนม โห มีแต่หลานลงมาลัด เจ้าเอ้ย แตกสวดๆ ใครแต่อันมาซื้ออันขนมในมุกนี่แหละพี่น้อง อันมีเอื้อยเพิ่นฝากเงินมาให้ซื้อขนมมาให้เด็กๆ ว่าซั่น ตะกี้ว่าสิซื้อแต่อุบลมา พักขี้คร้าน อันถืออายุอันยะ ไผเด้อ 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 บ่ได้กินเด้อ เพราะว่า ไอ้นนท์บ่ได้เด้อบ่ อยากอยู่แต่ย่านพี่น้องเอ้ย แปลวครั้ง อันนั้นมาให้แน่ หอก ขาตั้งกล้องนี่ใช่ ขาตั้งกล้อง นี่ห้องมาเฮือนเดียวตามยายนี่ โอ้ย พี่น้องเอ้ย บัดนี้ นั่งจะกอจะแก่อยู่บ่กล้าเข้าใกล้ เห็นขนมก็บ่ได้กล้าใกล้ บ่ได้กิน เอ้ย จักหน่อย จักหน่อยได้กิน จักหัวนี่นะ สอง สี่ หก เจ็ด ลำไยแฮงไอฮุกๆ อยู่ เอาเห็ดละโงกมาแลก เอาแกงเห็ดละโงกมาแลก คันอยาก โบ้ย บ่ได้กินแล้วขนาดน่ะ เต็มบ้านเต็มเฮือน มารับแต่เช้าพุ้น ปู๊ด ถามสิกินบ่ขนม โอ้ย โหดอีหลีเนาะ ก้าวอยู่นะ ก้าวไปไสล่ะ นอนไป ไปไหน ไปเอิ้นอ้าย เอิ้นอ้ายน่ะแม่ ลุงซีมาแล้วนี่ โอ้ย เป็นตาอีตนพี่น้องเอ้ย เออ เดี๋ยวถ่าสิแกะให้กินดอก สวัสดีพี่น้องค่ะ ฮอดเฮือนแล้วค่ะ โอ้ คือบ่ฮอดตอนนี้ อันซุมอยากขนม เฮาบ่กล้าเข้าใกล้ว่าซั่น นี่เด้ มีแต่ขนมใบเบียกนี่ ยัดเยียดให้นี่ ไผสิเอา อะไร อะไร นก นก เห็นไหม เออ ยังดูมาจอย จะตกบอกอยู่ ไปลง ไปลง ไป โอ้ย สูเอาอีหลี เอาอันนี้มาเลย ขอบใจนะแม่ ขนมเปียกเชียวเท่านั้นแหละพ่อบ่ อยู่ได้เท่าสียังลายอยู่ได้ ไปเอาแกงเห็ดละโงกมันมาอันเรียนเด้อ เออ นั่งนี่นั่งกัน ขนมนี่ก็คือ ก่อนอื่นก็ขอบคุณคุณพี่ทั้งสองหลายๆ เด้อจ้า พี่จันกับพี่วันเพ็ญนะคะ นี่ให้เงินมาซื้อขนมมาฝากเด็กน้อยพี่น้องเอ้ย กินนำกัน บ่แม่นสิให้ผู้ละห่อละห่อ เออ เนี่ย ปั่นกันกิน ให้ผู้ใหญ่มาปั่นเร็วๆ ผู้ก็ได้พรผู้มาปั่น เบิ่งเบิ่งเบิ่ง มามามา สิปั่นเนี่ยมา อ่ะ เอาไปแกะ เนี่ย บ่ย่านบ่ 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 อันนี้แกะกินหน่อยหนึ่ง เอาไปแกะกิน ผู้ใดสิกินขนมอิหยัง ลูกหลานหลาย ปั่นกันกินเลย ผู้เฒ่าก็อยากก็กิน ปั่นกัน บ่แม่นว่าสิเอาไปกินผู้เดียวเด้อ หลานใหญ่ก็อยากคือกัน อันนี้ บ่แม่นแต่หลานน้อย หลานใหญ่ อันนี้ไว้ก่อนของเฮา อุ้ย ฮ้อนเด้ พัดลม เอาไว้ โอ้ย สูหลานกูละได้แต่ขนมเวียดนี่ ขนมยัดเยียดลงมาฮอดหั่น แล้วก็เวียดมันยัดเยียดให้ 20 บาท เอาไปให้ผู้ใหญ่หวย ฮอดบ้านฮอดเฮือนถึงซานเลยเด้อพี่น้องเอ้ย ขอบคุณขอบคุณหลายๆ ที่มาส่งทางจนฮอดบ้าน ฮอดฮอดฮอด ใช้แรงผู้หอบเฮือนแล้วก็สุด เอาไปกิน กินแล้วก็เซา ยาน้องชายพี่น้องเอ้ย ไปซื้อในอุบลนี่แหละ มันเป็นแพง จะกินจังใดเลย เทื่อละเม็ดนี่ละมั้ง มันแม่นได้อยู่ ลืม เดี๋ยวจะเพิ่นบอกว่าจังใด อ่านเบิ่ง แนวเดียวรถบ่ แนวเดียว มันมีแบบพ่น มันก็ได้เอาแบบพ่น เทื่อละเม็ดนั่นแหละ แล้วมันเลยว่าดำนา สบายดีพี่น้อง ฮอดเอฟซี ทางบ้านให้อภัยแล้ว ให้อภัยแล้ว แล้วมาตักนอนรับเต็มเฮือนเลย โอ้ย แซ่บกว่า ไปใช้กันนั่นแหละ ใช้มุกใหม่ แกะปันกันนั่นนี่นะ เมื่อวานเนี่ยของฝาก เมื่อวานฝากอันนั้นมาเหรอ ฝากแปะมา เอาละอันละ ใช้แล้วมีแต่อัน เอาไว้ไหม เอาไว้เล่นด้านนี้นะ หลานผู้ใหญ่นี่ได้แต่ยา หลานผู้ใหญ่นี่ ได้ของยายนีค่ะ อันนี้ของยายนีค่ะ เอาอันของยายนีน่ะ กุนเชียง กุนเชิง ใช่แล้ว ปลาหมึกแห้งกูได้ซู นี่ โอ้ย ไว้มา ปลาหมึกแห้งที่ไปมัน ขอบคุณอะไร โอ้ย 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 บาดนี่กินแล้วบาดนี่ กระมดแล้วเด้อบัดนี้นะ แซ่บแล้ว ขอบคุณป้าเพิ่นแน่ ใหญ่ในลายเลย เว้าบ่ออก เว้าบ่ออก เว้าบ่ออกเลย เกี่ยวกระต้วยกระต้วยพี่น้องเลย โอ้ย โทรศัพท์นี่ก็อย่ามือ อย่ามือหลาย จังซี่ล่ะค่ะ ลูกหลานหลาย แตกทวดๆ อยู่ คันอยากกินละใหญ่มาละเฮ็ดเวียกเด้อสู เอามา เอามา ไผมีแนวกินแซ่บๆ มากิน แกงเห็ดละโงกบ่มีบ่ ห่างท้องลงมาใส่กินแกงเห็ดได้นี่นะ หาลงมาฮอดกันจน 4 โมง 5 โมงแล้วพี่น้องเอ้ย จน 5 โมงแล้วตอนนี้ แกงหน่อไม้ บ่ทันได้แกง แกงหน่อไม้บ่อยากเลย อยากกินแกงเห็ดพุ้นแหล้ว ไปเอามาให้ลุงให้ป้าซื้อให้ลุง เอามาทางนี้เลยติ ไปขนม หลานผู้ใหญ่บ่ทันได้กิน โอ้ย ป้าป้ากินน้ำแน่พุ้น ให้กินแต่เล็กน้อยก่อน บ่หลานผู้ใหญ่นะให้ช้า ข้าวบ่ได้กินหรอปะ ข้าวบ่ได้กิน ลงมาฮอดหั่นแล้วก็แยกทางกับพอลล่า เพราะว่าอยู่คนละเมืองอะพี่น้องเอ้ย เพิ่นก็อาจสิฮอดก่อน เพราะว่าป้าปีชามารับเพิ่น เลี้ยวลงเห็นข้าวแล้ว โอ้ย มีแฮงเลย คือกินงามๆ เพิ่นว่าเลย จักยังสิวุ่นวายเด้อพี่น้องเด้อ นนท์มาถ่าแต่เช้า วุ่นวายก็หายากนิดจักหน่อย น้องนนท์มาถ่าแต่เช้าก่อนหมู่บ่เนี่ย บ่นอน เป็นอะไร บ่ บ่ได้ถามเรื่องแซ่บ ไปสีนางงามเพิ่นอยู่บ่ หัวหยอง ได้จะขนาดจำนั่นอยู่บ่ แม่อันนี้ ไม่มีอะไร ได้อันนี้ของฝากไหม ยาเหรอ เพราะมันแยกกับยา สิมีอีหยัง เจ้าว่าถ้าถือบ่ได้ เจ้าว่าได้ เมี่ยงไทยแป้นผง เอา ได้เพชรกูหมู่ เอาไปขึ้นยนต์ เป็นแม่แม่ มาขึ้นเครื่องกันครั้งแรกกะคาดแต่เมื่อยเลย บ่ได้ตื่นเต้นพี่น้องเอ้ย เดี๋ยวพอลาบัดยังนางสีสิตื่นเต้นแล้วก็โอ๊ย มันเมื่อยแฮงมื้อนั้น พอบ่ได้พักผ่อน คุณว่าตรงมื้อน่ะ แม่นแล้ว อ่านเบิ่ง เพิ่นเขียนมาให้อยู่ มาใกล้แล้วเด้อ ลมพัดลมพัดใส่แล้วเด้อ ให้กินมาปลาเส้น โอ้ย โอ้ แซ่บบ่เนาะ ขายหมดแหละ หัวอย่าถิ่มไปทางที่ขยะนะหมอนี่ เอาในคุกเลย มันใส่บ่ได้มีหลายเด้ บ่แม่นนะบ่ โน่นก่อน บ่ได้มีหลาย มันก็มีหยังในกล่องมันอยู่บ่แม่นบ่ อย่าถิ่มไปที่ได้ขยะน่ะเด้อ ได้เมื่อให้หมูอีมอนอยู่บ่สู โอ้ เอาไว้ อาหาร ไว้ในคลิปนั่นนี่ วันละเม็ด เด้นี่มีหยังจะสูนี่ ลูกอม ยังจะค้นลูกหลานนั่น นี่ยังทั้งสี่เด้ ยังทั้งสี่บ่ได้ไล่ ออกมาทั้งสี่ เออ เด็กน้อยกินบ่ได้ บ่ครับพ่อ เดี๋ยวไว้กินกล่องหนึ่ง มาพี่ เอาไว้ มาพี่แน่นึง บ่ อันนั้นบ่ เอาไว้เลย ใจเย็นๆ ลูกได้กินทุกคนค่ะ เอาน้ำลุงดอกนะ น่ากินนะเนาะ ทางบ้านให้อภัยแล้ว กลับบ้านได้แล้ว แต่ยังสิได้กักตัวอยู่ คือว่าเขาสิไล่ลงไปอยู่ห้องหัก ทางเถียงนาผมก็พี่น้องก็ยังเครื่องๆ คออยู่ มันยังไปพากันไปดื่มกันเลย เนี่ยมันคือจีกบ่ได้ โอ้ยเอาโคตรจิ้ม ไอ้จีกจิ้ม โอ้ยยังบ่จับ จิ้มเอาไว้เนี่ย ฮะ จีกดู จีกนี่ใส่ล่ะ หรือไปหาเห็ดเด้อ ใส่เห็ดออกมาเลยเด้ หาเห็ด แกงหรือบ่ หลายๆ หนึ่งไว้ให้ป้าไอ้ลุงเด้อ เพิ่นว่าเอาซื้อขนมให้กินเลย มาคนสิมาหาอยู่นะ มึงไม่ให้แกนะนี่ ให้แกนะเด้อ โอ้ย ไปกินขนมหลายกันนั่นแล้วไปหา เอาบ่ได้กินหลายเลย สิได้กิน อันนี้ก็หิวแล้วเลย แต่คนสามารถ เขาเขาพี่แกงเห็ดบ่ แกงแกงเด้แม่ มา มากินอยู่จักคำ กินไหม เอาไปเที่ยงกันแล้วแล้วบ่ ยังรับจารพัน เด้นี่นี่นี่หมากอันนี้บ่ หมากกระเจี๊ยบ กระเจี๊ยบแซ่บ บ่ขมบ่ บ่แล้ว แน่ปลาคันนี้ แน่แล้วมันต้องให้พวกนั้นบ่ บ่ยังจำให้ แต่ปลาบ่ มันลกเนี่ยครับ ไปเลี้ยงงัว เลี้ยงงัวเลี้ยงหยังเลย ร้านเคยได้ข้าวจี่นะเนาะ ไปแล้วว่ะ ไปหมดแล้วว่ะ บ่เหลือพวกคนเลยบัด โอ้ย มีแฮ ห้งพี่น้องเอ้ย ฮอดบ้านแล้วค่ะ เที่ยวม่วนอยู่แต่ว่า จะเป็นสีพองๆ คือสิอยู่ได้เพิ่นน่ะก็บ่แม่นว่าเอา สุดๆ ค่ะ เอาไปตำหลังหมู่กับเขาก่อนหมู่ ขนาดใบ ก็คนงามเนาะ เจ้าเกิดวันหยัง อันนี้ก็บอก ล้างมือแล้ว เออ ล้างมือ แล้ว นี่มีน้ำล้างก็ล้างนี่เลย พี่น้องเอ้ย มาเด้อค่ะ แกงเห็ดละโงกค่ะ เออ เอากิน มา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  เบาหลายใหญ่ห่าง หิวข้าว กินข้าวกับปิ้งไก่อยู่ในหลัก 35 ปิ้งไก่แย่ตา เที่ยงคืนนี่นะ อันแกะกลางรถ หวาย จ่อกลางแล้วมันกินง่าย เอาเพื่อนไปเอามีดตัดมานะ เรียบร้อย ลำไยเห็ดนะ เอาจานมาสิ ต้อนรับครับสู่ด้วยแกงเห็ดละโงก มาได้พี่น้อง แล้วก็เฮีย ผมก็เห็นมาล้างเสื้อผ้าอันข้างนอกเลยนะ อยู่กับของฝากนะ ค่ะ ก็มี แกงหน่อไม้ก็มีได้ แต่ว่า ฮะ เอาบ่ ไม่ใช่อะไรเนี่ยเลย ตักมาโลด มามามา กินน้ำกันหลายคนนี่พี่น้อง กินน้ำกันเนี่ย มาเร็วๆ มาเด้อ เอื้อยๆ อ้ายๆ พี่ๆ น้องๆ เอฟซี ทุกๆ ท่าน เอาออกซะก่อนนะ อย่ามาใกล้เลย หวย ถามมาฟังลาวแล้วบ่ได้มีผู้ใดอันใส่อันแมสเด้อพี่น้องเอ้ย อันนี้ก็ อุ้ย เห็ดไข่ตัวนี้เนาะ หม้อฮ้อนเบิดอันนั้น หนังท้องอัน จานมาใส่กับมาหั่นน่ะ สองอันให้ใส่หลายๆ ก็ใส่นะอันนี้ คันลงคลิปแบบนี้ อันใส่อันเห็ดลงแล้วโพด พอแล้ว แล้วทางข้างน่ะก็โพดว่าเห็ดกับโม มาแห้งเห็ดนะ หนังเนี่ย อันนี้ก็บอก โอ้ บักนี่ ของบักใหญ่เท่านี้ มันเลย เออ นี่เด็ก นี่ทางนี้ ของบักใหญ่ เขาหนึ่งตัว ตัวบานตัว มันยังออกอยู่บ่อยดอกบัดใหม่อะ ออกก็วันนั้นแหละ คนละ มันออกจักมื้อแล้วนี่นะ สามสี่มื้อ มันจะห่วยด้วยเนาะ เบิดแล้วนะ ใช้ไปใช้เด็กนั่นพอได้แก่ ใหม่ๆ เอ้ย ไปของเขา แกงหน่อไม้ก็มีค่ะ เอื้อยก็ต้อนรับครับสู่ด้วยแกงเห็ดละโงก แกงหน่อไม้นะคะ มันได้ตาหนึ่งกับโจยหนึ่งมันก็ เป็นเครื่องบวกได้ ข้าวเหนียวก็ฮ้อนๆ พี่น้อง เห็ดปวกเลยมันก็ลองออก คิดว่าก็ไม่ได้เย็น แม่นเห็ดปวกนะเขาได้อยู่นี่ ไปทางไหนลูกหลาน ตู้เขาลง กำลังสิออกเห็ดปวก เห็ดละโงกมันสิหมดแล้ว งอกก็บ่หลายแล้ว อย่าดื้อเด้อบัดนี้ ลายทำเพิ่นทำซีนชื่อให้ลายขมู ได้ง่าย ดีใจโดนนั่นได้ของดี ขายแน่แล้วบ่จุดจ้อยเขาบอก กล้วยทั้งนั้น เออ พวกนี้น่ะนู่น กล้วยทั้งนั้นบ่รู้กินนะกล้วย นี่นะ เดี๋ยวพี่น้องเอ้ย แกงเห็ดละโงกแซ่บๆ ค่ะ เอาบอก เออ มันปลาไก่ของมันหวาน เดี๋ยว มันอันนั้นไก่ มาฮอดก็ได้กินของแซ่บเลย ก็ได้ขาย ยังมีแต่อิหยังบอก ทอดปนกัน อิหยัง ทอดปนกันเขาถุงเดียว 100 บาท บอก แม่นบอก งานกระดอกกระทงนี่เลย ร้อยหรือเปล่า ถุงละ 100 บ่จัก 100 บาท คือเบิด 800 บาท เอ๊ะ แบ่งไว้ลูกค้าเลยเด้อ ถ้าจะกินก็ได้ เนี่ยเราก็เอาไว้ก่อน บ่แม่นของกรุงเทพฯ บ่ ของมุกดาหาร ของมุกดาหารเลย บ่แม่นของกรุงเทพฯ เออ ซื้อมาจากกรุงเทพฯ มันก็ไกลโพด ของต่อ เสื้อนะแพ็คอันส่งอันนั้นมาที่บ้านพระราช เออ ก็มือใหม่อยู่แล้ว พระราชก็มาส่งมาแล้ว เครื่องกระบอกของเพิ่นจะมีเครื่องเล็กน้อย เครื่องใหญ่ก็จะได้จักโต ประหยัดเครื่องเล็กน้อยจ้ะ ลายอยู่เด้ เอาเครื่องพวกเพิ่นเอาให้เด้ ได้บ่ ค่ะ เฮ็ดแนวใดเนาะ คือแซ่บ เขาใส่อิหยัง พี่น้องจ๋า เอาเป็นว่ามาฮอดบ้านฮอดเฮือนแล้วเด้อค่ะ โดยปลอดภัยโดยสวัสดิภาพฮอดเฮือนแล้ว แน่ มาฮอดก็ได้กินของแซ่บเลย ยังอยู่ได้ผู้หนึ่ง จะได้ก็ขอบบุญขอบคุณพี่น้องเอฟซีทุกท่านเด้อจ้า ที่ต้อนรับขับสู่เจซีและก็ทีมงานพวกพี่ๆ อย่างดีเลยค่ะ มาแล้วค่ะ สิไปใหม่นะคะ ถ้ามีโอกาส เดี๋ยวจะพ้อกันโอกาสหน้าเนาะพี่น้องเนาะ คันมีโอกาสกลับมาเที่ยวลาวนี่เด้อค่ะ ยินดีต้อนรับนะคะ แต่ว่า อาจสิบ่ได้ดีคือเอฟซีต้อนรับพวกนางนะคะ จังใดก็ขอบบุญขอบคุณหลายๆ เมิดสุขุสุขคนเด้อจ้า เดี๋ยวติดตาม บ่มื้อแลงกับมื้ออื่นพุ้นล่ะค่ะ เพราะว่าตอนนี้มันค่ำแล้ว ว่าสิลงไปถ่ายท่งไฮ่ท่งนาให้เบิ่งนะคะ ข้าวงามส่ำใดแล้วยังบ่ทันได้ลงไปเบิ่ง อาจจะเป็นมื้ออื่นเช้าอะไรพี่น้องเอ้ย เอาละค่ะ ติดตามมื้ออื่นกันแล้วกันพี่น้อง สบายดีจ้า ฮอดเฮือนแล้ว